ขอนอบน้อมแด่พระอรหันตสัมมาสัมพุทธเจ้า ผู้เป็นที่พึ่งอันสูงสุด ขอนอบน้อมแด่พระธรรมคำสอน ที่เป็นที่พึ่งอันสูงสุด ขอนอบน้อมผู้ที่เป็นอริยะทั้งหลาย ทั้งผู้เป็นสงฆ์ ทั้งเป็นผู้เป็นอริยะบุคคล อันนี้คือประตูโขงที่ชาวบ้านเข้าใจว่าประตูโขง บ่มีผู้ใดจะประกาศความจริงให้เฮาได้ยินได้ฟัง อันนี้ผมจะมาประกาศความจริงให้ได้ยินได้ฟังครับ ตรงต่อความจริง ถ้าบ่จริงก็ประกาศไปในคลิปนี้บ่ได้ครับ อันนี้คือถ้าผู้ใดเข้ามาเห็น เข้ามาได้ยิน ก็ลองตรึกตรองเบิ่งเอาครับ ผมจะบ่ตัดคลิป จะบ่สร้างคลิปที่มันบ่จริงครับ จะประกาศลงไปโดยตรงเลย อันนี้คือประตูโขง ประตูโขงหมายถึงอิหยังครับ ประตูโขงหมายถึงประตูที่จองจำของสัตว์เปรตครับ สัตว์นรก ที่ชาวบ้านเฮายังบ่ฮู้กันครับ ที่ชาวพุทธยังบ่ฮู้กันครับ เพราะว่าพระพุทธเจ้านั้นบ่ได้ให้สร้างวัด บ่ได้ให้สร้างประตูโขง บ่ได้ให้สร้างใดๆ ทั้งสิ้นครับ สมัยพุทธกาลนั้นมันมีเศรษฐีผู้หนึ่งครับ เพิ่นมาสร้างวิหารเวฬุวันนั้น พระพุทธเจ้าก็บ่ได้ยินดีว่าอยากให้สร้างเด้ครับ แต่ว่าเศรษฐีผู้นั้นอยากมาสร้าง เกิดความศรัทธาอยากมาสร้างครับ คันชาวบ้านสร้างเองนั่นบ่ผิดครับ เพิ่นจะสร้างจั่งใดก็สร้างไป นั่นบ่ผิด อันนี้คือกันครับ ถ้าชาวบ้านมาสร้างให้เป็นที่ของสงฆ์อยู่นั่น ก็บ่ผิดครับ ถ้าชาวบ้านเขาเจ้าเฮ็ดเองเขาเจ้า แต่ว่าถ้าเป็นสงฆ์มามีส่วนร่วมสร้าง ยินดีในการสร้างนั้น สงฆ์ผู้นั้นจะได้รับโทษอย่างหนักครับ สงฆ์ผู้นั้นจะขาดออกจากเป็นพระแล้วก็จะเป็นเปรตครับ เป็นเปรต เป็นสัตว์นรก ถ้าสงฆ์มาเฮ็ดเด้อครับ ถ้าชาวบ้านเฮ็ดบ่ผิดครับ มันจะเป็นดาบสองคมครับ บัดนี้ถ้าผู้ที่เป็นสมณะ ผู้ที่บวชนั่น มายินดีในการสร้างครับ เรี่ยไรอยากจะสร้างนั่น นั่นความอยากเกิดขึ้นแล้ว ความโลภเกิดขึ้นแล้วครับ จะเป็นเปรตทันทีครับ จะเป็นเปรตทันที จะเป็นสัตว์นรกทันที แต่ว่าชาวบ้านนั้นบ่เป็นครับ แต่ว่าผู้บวชผู้ห่มผ้าเหลืองนั้น ถ้ามีความอาลัยอาวรณ์ อยากขอส่วนบุญนำพระพุทธเจ้า จะเป็นเปรตครับ ความหมายคำว่าเปรตหมายถึงเปรตอยากได้ส่วนบุญนำพระพุทธเจ้า หมายถึงผู้ห่มผ้าเหลือง อยากได้บุญนำพระพุทธเจ้า จนเรี่ยไรเงินทองชาวบ้านมาสร้าง มีส่วนร่วมอยากจะสร้างคือชาวบ้านนั่น เขาจะได้รับโทษครับ เขาจะเป็นเปรต เป็นสัตว์นรกครับ เป็นผู้โหยหวน เป็นผู้โหยหาบุญ เป็นผู้โหยหวนหาบุญหาบารมีครับ เขาจะได้รับโทษครับ นี่คือความจริง บ่มีผู้ใดกล้าเปิดเผยครับ แต่ว่าชาวบ้านนั่นสร้างได้ครับ เฮ็ดได้ ผู้บ่ได้สาบานตน แต่ว่าผู้สาบานตนจะสละทั่วนั่นจะเฮ็ดหยังบ่ได้เลยครับ จะมาสร้างวัดอยู่เองบ่ได้ วัดนั่นหมายถึงที่สงบครับ ที่สงบหมายถึงปัญญาครับ ปัญญาก็หมายถึงมรรคถึงองค์แปด หมายถึงสมาธิ สติ ปัญญา วัดคือที่สงบครับ ถ้าบ่มีปัญญานั่นจะเป็นวัดบ่ได้ วัดหมายถึงที่สงบ ที่สงบหมายถึงปัญญาครับ ถ้ามีปัญญานั่น อยู่ไสก็สงบครับ บ่จำเป็นจะมาสร้างแบบนี้ อันนี้คือสถานที่ทางในสถานที่แห่งนี้ครับ ผมผู้ประกาศเดี๋ยวนี้ ผมบ่ได้ยินดีพอใจในสถานที่แบบนี้ครับ เพราะว่ามันบ่แม่นวัดที่แท้จริงครับ มันเป็นเครื่องสมมุติหลอกว่าเป็นวัดซื่อๆ อันนี้บ่ได้มาใส่ร้ายครับ มาเปิดเผยความจริงให้ฟัง วัดนั่นหมายถึงที่สงบ ที่สงบหมายถึงปัญญาครับ มีมรรคถึงองค์แปด บ่แม่นว่ามีแต่หู แต่ตา แต่จมูก แต่ลิ้น แต่กายซื่อๆ มีสมาธิ สติ ปัญญา ฮู้จักผิด ฮู้จักถูกครับ ฮู้จักบุญ ฮู้จักบาป บุญคือการกระทำความดีครับ บาปคือการกระทำความชั่ว บ่ว่าศาสนาใด บ่ว่าอยู่ในแห่งหนตำบลใด อยู่ในโลกใด ทั่วสากลโลกเฮานี่ครับ ถ้ากระทำความดี ความดีก็เกิดถึงตัวท่าน นั่นคือบุญครับ หนทางของบุญนั่นคือความดีครับ บ่แม่นมาสร้างจั่งซี้ อันนี้นับเป็นตัวเงิน มันหลายล้านครับ ที่มากองอยู่นี่ ชาวบ้านบ่ได้เข้าใจพระธรรม บ่เข้าใจบาป บ่เข้าใจบุญ ประโยชน์อยู่ไสครับ บ่มีครับ นี่ล่ะ ผมถึงบ่สนับสนุนความเห็นผิด มันบ่แม่นความคิดของพระพุทธเจ้าที่ให้สร้างวัดจั่งซี้ครับ เฮายินดีใหญ่โตอลังการ เฮาเหมือนว่ามันเป็นบุญเป็นบารมีได้ย่างเข้ามา แต่ว่าพวกท่านมีความรู้สึกว่า เวลาเดินออกจากวัดแล้ว เวลาเดินออกจากวัดแล้ว พวกท่านก็เคยรู้สึกอยู่ดอกว่า เฮาได้บุญอยู่บ่ เฮาเฮ็ดนี่มันได้บุญ บุญเป็นจั่งใด พวกท่านก็ได้สงสัยอยู่แล้วครับ ได้สัมผัสได้อยู่แล้ว บุญบ่ได้เป็นจั่งซั้นครับ บุญบ่แม่นมาเอาจั่งซี้ ผู้ที่มาถือศีล ผู้ที่มาจำ นั่นคืออยู่ในคาบของสัตว์นรกสัตว์เปรตครับ มาขอส่วนบุญนำพระพุทธเจ้า บุญบ่ได้มาขอจั่งซี้ครับ พระพุทธเจ้าแสดงธรรมให้ฮู้แล้วว่าให้สร้างบุญ สร้างบุญคือให้ทำความดีครับ บ่แม่นว่าให้มาเอาจั่งซี้ อันนี้คือความจริงครับ ที่ผมประกาศไปนี่ บ่ได้มาใส่ร้ายเด้อครับเด้อ ขออภัย ต้องฟังให้ดี นี่คือหวังดีครับ บาดนี้การสร้างวัดทั่วบ้านทั่วเมืองเฮานี่ มันบ่แม่นว่าบ้านหนึ่งจะมีวัดแห่งหนึ่งครับ แต่ละบ้านครับ ลางบ้านมีสามวัด สี่วัด วัดบ้าน วัดป่า บ่แม่นหัวใจของพระพุทธเจ้าให้สร้างวัดเด้อครับ บ่มีในพระธรรมคำสอน บ่มีในความคิดของพระอรหันตสัมมาสัมพุทธเจ้า เพิ่นบ่แม่นแนวทางครับ วัดนั่นคือที่สงบ ที่สงบนั่นหมายถึงปัญญาครับ บ่จำเป็นจะมาสร้างให้มันเสียเงินชาวบ้านครับ ชาวบ้านนั่น เงินนั่นควรจะเอาไปใช้ซื้อข้าวซื้อน้ำ ซื้อน้ำปูน้ำปลา ให้ลูกได้ศึกษาเล่าเรียนทางที่มันถูกต้องพู้นครับ เอามาใช้ประโยชน์เงิน ถ้าเอามาโยนใส่วัดจั่งซี้บ่เกิดประโยชน์นะครับเด้อ เป็นบาป บ่เกิดประโยชน์อิหยังครับ นี่ล่ะ ความหมายของประตูโขงก็คือ เป็นแดนนรกครับ เป็นแดนที่จองจำสัตว์เปรต สัตว์อสุรกาย สัตว์นรกครับ ผู้อยู่ในนี่นะครับ ถ้ารักษาวินัยบ่ได้ ถ้ายังติดอยู่ในนี่ครับ บ่ได้ผุดได้เกิด คือผู้โหยหาบารมี ผู้โหยหาบุญ ขอส่วนบุญนำพระพุทธเจ้า ขอส่วนบุญ ขอบารมีนำพระพุทธเจ้าครับ มันขอบ่ได้ครับ เป็นไปบ่ได้ครับ ผมผู้เว้านี่บ่ได้เข้ามาเลยครับ ทุกมื้อนี้ ตะกี้ผมก็เข้ามาสนับสนุน เฮ็ดคือกัน บาดนี้ผมเข้าใจความจริงแล้ว ผมบ่เข้ามาเลยครับ บ่ได้มาสนับสนุน บ่ได้เอาข้าวมาสู่เจ้ากินแล้ว การสร้างความดีผมก็สร้างนำคนตกทุกข์ได้ยากครับ ช่วยเหลือเกื้อกูลกันกับชาวบ้านพู้นครับ กับหมูหมาเป็ดไก่ สร้างความดียามใดก็เป็นบุญยามนั้นครับ ผมก็เฮ็ดอยู่ บ่ บ่ได้ละทิ้งความดีครับ นั่นคือการสร้างบุญ บ่ไปเบียดเบียนซึ่งกันและกันครับ นี่ล่ะแนวทางก็ได้ประกาศให้ฟัง ผู้ใดผ่านพบเข้ามาพ้อคลิปของผมครับ ผมอภิธรรมะ คันบ่ประกาศให้กันฟัง เฮาก็สิบ่ได้ยินเนาะครับเนาะ มันบ่มีผู้ใดกล้าเว้าครับความจริง บ้านเฮาก็จักหลงแต่อยู่กับความบ่จริงอยู่หั่น หลงติดข้องคิดเอาเอง บ่แม่นครับ นั่นล่ะ พระพุทธเจ้าบ่ได้ให้สร้างวัดครับ บ่ได้ให้สร้างวัตถุ ที่สร้างหลายๆ นี่ครับ เป็นเงินเท่าใดครับ เงินของชาวบ้านนั่น จั่งว่าน้ำมันท่วมโลกครับ น้ำมันท่วม บางจังหวัดน้ำจะท่วมครับ เพราะว่าเฮาแห่แหนกับวัตถุ เฮาจมอยู่ใต้เมืองบาดาลครับ แห่ต้นเงินต้นทองกัน ต้นเทียนกัน หลงชื่นชมกับรูปภายนอกครับ แต่ว่าบ่ได้เห็นรูปภายใน บ่ได้เห็นสัจธรรม บ่ได้เห็นพระธรรมคำสอนจริงๆ เฮาหลงในวัตถุภายนอก เฮาถึงถูกน้ำท่วมครับ เฮาถึงถูกอุทกภัยที่ถาโถมเข้ามา เพราะว่าเฮาทำลายตัวเฮาเองครับ เหตุมันต้องตรงกับผลครับ ลองตึกตองมาเอาครับ ทุกท่าน คลิปนี้ผมก็จะตัดคลิปส่ำนี้ครับ ตึกตองมาเอา สวัสดีทุกท่าน